สวัสดีครับ พี่น้องแม่อาวบองปูนกรุ๊ปกรุ๊ปคะเนียเด้อครับเด้อ อยู่ป่าคือเก่าพี่น้อง มื้อนี้มากินข้าวป่า ส้มเนื้อครับผม กินส้มเนื้อมื้อนี้ หามาพี่น้อง นี่ส้มเนื้อกับแจ่วครับผม แซ่บๆ นำกันครับ ให้ลูกโดด ลูกโดดก็มีพี่น้อง แบบเผ็ด นี่พี่น้อง คำเดียวพี่น้อง บรรยากาศยามเช้าพี่น้อง อยู่ป่าคือเก่า ส้มซื้อมาพี่น้อง อันนี้แบบอีกร้านหนึ่ง อันนี้อีกร้านหนึ่ง เบิ่งร้านนี้เบิ่ง คนละร้าน ส่ำกัน ขนาดส่ำกัน แซ่บคนละแบบ บ่ส้มปานใดตัวนี้ ง่ายพี่น้องอยู่ป่า เหือ เหือ ตัวนี้แซ่บกว่า ห่อบักใหญ่พี่น้อง นี่ เดี๋ยวแกะก่อน ตัวนี้แซ่บกว่า สามสีสันพี่น้อง แซ่บคือเก่า คำเดียวเลยพี่น้อง เช้าๆ เด็ดเด็ด ส้มข้างทาง ไปแต่เดิกพี่น้อง ตี 5 ลุกไปซื้อหิวข้าว อันนี้คนละร้าน เบิ่งสีสันต่างกันบ่ บ่ทันส้มปานใดตัวนี้ คนละแบบ คนละแบบพี่น้อง ตัวนี้จวด แจ่ว เหลืออีกอันหนึ่ง บรรยากาศกระรอกกระแตแล่นพี่น้อง เต็มอยู่ ตอนเช้า พี่น้องแน่ ไสล่ะ บ่เห็นละบัดนี้ นี่ แซ่บพี่น้อง เผ็ด เอาพี่น้อง ข้าวเช้าก็ส่ำนี้แหละครับผม ฝากกดไลค์กดติดตามหน่อยเด้อ ช่องนายยีหนอบ่าบ่อเหลา สำหรับมื้อนี้ก็เท่านี้แหละพี่น้อง สวัสดีครับ แม่อาวบองโปนครับผม